কতটা অইছে। এর মাঝে নাই কারেন্ট। কি দুম গরমর মাঝে ঘুমাই রাখিলাম, আমি অখানও চিন্তা করি। এরে, এরে, কই গো, এরে হুনরায়নি, কইলা কই যাইতায়, উঠো না কেনে? ডাকতে ডাকতে বেইল অই গেছে 10টা, উঠো না কেনে? কয়টা অইছে? বেইল 10টা বাজে, কইলা নু কই যাইতায়? ইয়াল্লা, গাবি গেছি, কারেন্ট নিল কোন বেলা? কারেন্ট নিছে তো আকাশ সকাল টাইমে। ইয়াল্লা, 10টা অইছে, তুমি আমারে ডাকলায় না? আমি তো ডাকছি। আমি ডাকছি খালি, হুম কইয়াও ঘুমাই যাও, হুম কইয়াও ঘুমাই যাও। ইয়াল্লা, ইয়াল্লা গো, 10টা অই গেছে। ওই যে তাই নু কুয়ানো আছলা, কইলা দরকার। সকালে আমি ডাক দিতাম, আমি এর লাগি তো সকাল থাকি ডাকরাম তোমারে। আরে, আমারে আরো আগে ডাকতা আছলা না তুমি? বুঝলাম না, উঠিয়া ফাল মারি যাইরায় গি। আয় রে হায়, তুমি আমার কি ডাকাতিটা করছো গো? তোমারে আমি কইছি, হাতারা কইছি আমি ঘুমাইবার আগে। কইছি, তুমি আমারে 7টার সময় ডাকিও, 7টার সময় ডাকিও। তুমি করছো কিতা? 10টার উপরে 11টা কান্দাত গেল। তুমি ডাকছো আমারে। অখন আমার কত ইম্পর্টেন্ট কাজ, আমি যাওয়া লাগবো না তাড়াতাড়ি? দেখো চাইন, এরে, ডাকছি কি না, ইখান তো আমি জানি। সকাল 6টা থাকি আমি তোমারে ডাকা শুরু করছি। তুমি খালি কইরায়, হুম, আচ্ছা, হুম, আচ্ছা, কইয়া আবার ঘুমাইরায়। আর অখন কইরায় আমার দোষ, আমার উপরে সব দোষ দিলাইরায়, কেনে নিজে উঠতে পারছো না? আরে, হায় রে হায়। ও সেবলা। ইগো কিতা তুকা? আমার গামছা কই? আমার গামছা কই? ইগো কিতা? ওহো, হায় রে হায়। মাথা একবারে গেছে গি? আচ্ছা, মানি ব্যাগটা দাও, মোবাইলটা দাও, তাড়াতাড়ি দাও, যাইতে অইবো। আইজ পর্যন্ত কুনুদিন মানি ব্যাগ আমার আতো দিছলায় নি, সব সময় তো ফারো রাখছো। ফারো রাখিয়া ঘুমাও। নি আমি তোমার মানি ব্যাগ থাকি 10 টেকা নেই গিয়া চুরি করিয়া। হি? আমি অনে যাইতাম আরো বাইরে, তুমি কেনে হুলস্থুল আরম্ভ করছো? আমারে অখানর উত্তর দাও, অত তাড়াহুড়া লাগাইছো কেনে, কই যাইতা? আইয়া কইরাম, আইয়া কইরাম। না, না, অখানো উবাউক্কা, মুখ ধউক্কা, নাস্তা করউক্কা, এরপরে বারিস্তারে যাইবা। না, না, কিচ্ছু খাইয়ার না, আমি পরে, পরে আইয়া। আবার খালি কয় পরে, পরে। সমস্যাটা কিতা? সমস্যা কুনতা নায়, তুমি বুঝতায় নায়। আমার মেইন সমস্যা অইছে আমার আজরাইলে বারছার। আমি তাড়াতাড়ি যাওয়া লাগবো, আর না আমার উপায় থাকতো না। তুমি আমারে আটকাইও না রে গো বেকার। আজরাইল, আজরাইল তোমার কিগু? হি? বালায় বালায় হাছাখান মাতিলাও যে কিগু আজরাইল বারছার তোমার। আর নাইলে অউ যে দরজা আটকাইমু নানি আর খুলতাম নায়। ও আল্লাহ মাবুদ, হায় রে হায়। হেলে নায় বারছার বে, হেলে নায়। তাইর মামুঘরো ভাইর বিয়া, 7টার সময় যাইতো, গিয়া গোসল করাইতো। আমি যাইতাম অইবো, না গেলে আমার তিন বেড়া লাগবো, তুই কেনে বুঝোস না? আল্লাহ মাবুদ, হেলে না আমার হতিন। তাইর কান্দাত যাইতায় করিয়া অত গুরুত্ব আর অত পাগলামি হাই উতাস লাগাইছো, অগু বুলি তোমার আজরাইলে। ছি, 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 বড় বউরে যেলা ডরাও বাঘের লাখান, ইলান যদি আমারে এক জারা ডরাইতায়, তে আমার আর কুনু দুঃখ আছলো না। আচ্ছা, আচ্ছা, ডরাইমুনে, বড় বউরে যেলা ডরাই, এর চেয়ে আমি ডাবল তোমারে ডরাইমুনে, বদনা বদনা করমু, ওকে? এই! কিতা? কই যাও? চা খাইতায় নানি? আরে চা খাইয়ার না, আবার চা খাইমুনে অনো গেলে। আরে, আবার কিতা অইলো? মুখ ধুইতায় নানি? আয় রে, মুখ তো চা ধোয়া যাইবো, পানির অভাব আছে নি? আস্তে। আহারে, মাফলারটা কই? কিতা অইছে? কইরাম ইয়ো, চাও খাইতায় না, মুখও ধুইতায় না। না। তে আর পানটা খাইলাও। চা, পান, মুখ। কিতা লাগি আমারে বারবার তুমি আমারে আটকাইরায় কও চাই? এখন যাইতাম তুমি দেখরায় আমারে বালা, ওই ওখানে আমার পুরা টুরাই যায়। এখান কথা কইনা যাও। কইরাম তোমার বড় বউর ভাইর বিয়া লাগছে। নিয়ম না নিয়ম দাওয়াত পাইতাম, কারণ আমি ছোট বউ তোমার। ওরে, তোমারে আমি বাজার তো নাই না, সব জাতর মাছ মাংস আমি তোমারে খাওয়াইমুনে। আমারে যাইতে দেও, যাইতে দেও, যাইতে দেও। আর কুনু কথা আছে? আর কিছু কথা আছে? মাছ মাংস খাইলে কিতা বিয়ার স্বাদ মিটি যাইবো? ওকে, আল্লাহ হাফেজ। আরে! ও আল্লাহ! উত্তর দিয়া যাও যে মাছ মাংস খাইলে বিয়াত যাওয়ার স্বাদ মিটি যাইবো নি? ওই মিটি যাইবো, আর কিছু কইতায় নি, শেষ নি কওয়া। ই যে বাট লাগাইছি, ই করিয়া আমার ইনো চাবাইয়া খাইলিবা লাগে। হুনো, আমার মাত থাকবো না কিলা? ই বিয়ার দাওয়াত পাওয়ার আমার হক আছে, আমার অধিকার আছে। আমি তোমার ছোট বউ, আমি কেনে ই বিয়ার দাওয়াত পাইলাম না? অটার উত্তর দিয়া বাদে যাইবায়। তুমি আমার আমড়া, বেলফস, বড়ই। ই তোমারে আমি বিয়া করছি আমার ইচ্ছায়, তাইর ইচ্ছায় আমি তো তোমারে বিয়া করছি না। তোমারে বিয়া করার সময় তাই তো রাজি আছিল না। তুমি কেনে বুঝো না? তোমারে হক্কল না ফুরাই ফুরাই এমনু রাখবো, এমনু তোমারে হিংসা করে, আর তোমারে বিয়ার দাওয়াত দিলাইবো। তুমি কিলা বুঝলায়? এখন তোমার কও চাই। আরে বউ, আমি যাই কি এখন? ই, অইছে। আর কিরিমিরি খাওয়া লাগতো না, যাইতায় নি, যাও। আল্লাহ হাফিজ। আচ্ছা, এখান হতা, এখান। আল্লাহ। ই তো যাইতায়, বালা কথা। তুমি আমার জামাই। এ কিতা? তোমারে আমি না খাওয়াইয়া কিলান দেই, তোমার মাথা ঘুরে যদি কুনু আমি পড়ি যাই। শোনো রে, শোনো রে, এখন আমি কই তোমারে। আমি অনো গিয়া ডাক্তার চাইমু, মুখ ধুইমু, চা খাইমু, কাপড় পিনমু, ফ্যাশন করমু, পেট ভরমু, পেট ফাটাইমু, আমি সবতা ঠিক আছে, আমরা যাই। সালাম আলাইকুম। এরে, মানে, কইতাম আছলাম কিতা, হুনো, আরেকখান কথা। ও লাস্ট, ইগু লাস্ট। আচ্ছা, আচ্ছা। ইগু একবারে লাস্ট। আচ্ছা। ফাইনাল। হ্যাঁ। কইরাম। যাইবায় যে। অউ লুঙ্গি, অউ শার্ট, অলান যাইতায় নি, বিয়াত নু যাইতায়? তোমার পেটিকুট, ব্লাউজ, শাড়ি যেটা আছে, ওটা দিলাও, আমি ফিন্দা যাই। তোমার যা আছে, ওখানে দিলাও। গাঁওর মাঝে, এ রে, ইয়া। ও আল্লাহ, আমার লুঙ্গি খুলি গেছে। আমার বউয়ে আমারে কিতা করবো, বড় কি আমারে মাথায় না লাই দিব। তুই আমার কাপড় উঠাই দিবে। কিতা রে? ইয়া, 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 ইয়া। কিতা? কিতা, কিতা, মানে কি বিদায় জানাইছ? একটা কথা বলো। আল্লাহ, আমারে এলে না মারিলিব গো, আমারে এলে না মারিলিব, আমারে কি আমার গলায় ইটা বলে মারা যাইছে তো তোরা লাভ লাগে। আজাইল। আল্লাহ, বাঁচা তুমি। তুই বিয়া জ্বালা বুঝবে, শতান, শতান। পুরা সেন্টারের মাঝে বললাম, "রে বাবা, কিতা করতাম আমি আমার?" কাণ্ড জ্ঞান যদি তান থাকতো, বরাবর, বরাবর একটা না একটা প্রবলেম তাইন করইন। কয়টার সময় যাওয়ার কথা আছিল? 7টার সময়। তোমার ইয়ো তো এমন কিতা যে কাইল রাইত যাওয়াও লাগবো তোমার? আমি তো ওখানে বুঝিয়া পাইলাম না, তাইন কইছইন 4টার আগে তাইন নু আইয়া পৌঁছাইবা। ইগু 7টার সময় তাইন যাইতাম পারবো আমি? কয়টা বাজে? কয়টা বাজে? দরকার আছে নি? দরকার আছে নি আইজকে তুমি ইনো গিয়া থাকার? দরকার আছিল নি? আমি তো কুনু দরকারও দেখলাম না। ছোট বউরে বুঝাই আইলা না কেনে যে আমি আইজকে পারতাম না? ওই তো মোবাইল বন্ধ। আই রে হায়। মোবাইল বন্ধ। আই রে হায়, মোবাইল বন্ধ করছি রে বাবা, মাথা কাম করে। ভাবি, আমার যা বুঝার বুঝা অই গেছে। তুমি জানো নি, ইতা চাইল করি অউ শয়তানিয়ে বাইরে ন আইছে। ন আইয়া আটকাইয়া রাখছে। ইনো আইবার দের না, কারণ একটাউ যে আজকে বিয়াত যাইবার দিত নায়। আমি বুঝিলাইছি, আমি 100% শিওর, ইতা শয়তানির কাম। হায় রে, হায় রে, ভাই রে, ইখান তো আমার মাথাত আইছে না, অখন গিয়া মাতে মাথাত আইছে। ইয়া মাবুদ, একবারে ঠিক কথা কইছস রে ছোট ভাই। তাই আটকাইয়া রাখছে অউ শয়তানিয়ে, তাইর কথা অইলো বিয়াত যাইতে দিত না। ডাকর একটা কথা আছে না, জামাই আমার যেমন তেমন, দেওরাই একবারে আমার মনের মতন পাইছে, মানে মনের কথাটা বুঝছস রে ভাই। এখন তো ইনো মাতিয়া সময় নষ্ট করিয়া লাভ অইতো নায় ভাবি। একটা কথা আছে না নি, সময় কম তামশা বেশি। এখন করতায়টা কিতা? তান অনো বার চাইতায় না যাওয়ার সময় তানরে লইয়া যাইতায়? কিতা কইলা ছোট ভাই? আমি অউ শয়তানির বাড়ির কান্দা মুখা যাইতাম, বাড়িত যাইতাম? তুমি মনে হয় ভুলি গেছো। ইগুর মুখ দেখাও আমার লাগি হারাম। হায় রে হায়, ই তো আমি দেখরাম মহা মুসিবতো পড়ছি। এখন যে তুমি কইরায় যে হি শয়তানির মুখ দেখাও তুমার পাপ, এখন আমরার গেছে তো সময় কম, টাইম মতো যদি গিয়া না পৌঁছিতাম পারি, বাদে নু আমও যাইবো, চালাও যাইবো। এরলাগি কইরাম যা করি আমরা তাড়াতাড়ি করা লাগবো। এখন ইতা ফালাইয়া তো ওরগো আমি আইও যাইগি, গিয়া তানরে লইয়া রওয়ানা দেই। না ভাইসাব, এখন কয়টা বাজের কইছো? 10টা। কই যাওয়ার কথা আমার 7টার সময়, গিয়াও মনো করো আমার ভাইরে গোসল করাইবার কথা। পয়লা গোসলটা আমি করাইতাম আছলাম। অউ গোসলটা আমি যেহেতু করাইতাম পারছি না, এর মানে বিয়াও তো আমি গিয়া পাইতাম না। তার মানে এখন কিতা করমু জানো নি? এখন সোনার চান বাড়িত আইবা, সারা তান পিঠির থাকি উসল করমু আমি। তার মানে? তার মানে তুমি কিতা কইতে চাইরায়? বিয়াত আর আমরা যাইতাম না? ও, হুনো, তান বিয়া গিয়া পাইমু নি বা? আমার আম্মায় বার বার বুঝাইয়া কইছইন, "ও বেটি মাই, হুন, দামানরে লইয়া, পুতরারে লইয়া, তুই আগর দিন আইস, বিয়া শাদি খাইয়া দরকার অইলে বাদর দিন যাইবি।" অউ জাগার মাঝে তাইন আমারে বুদ্ধি দিছইন, উঠিয়া কইছইন কিতা জানো নি? তো তুমার ফোন আর ফোন বন্ধ পাইবে, আমি জানি তা। অউ জাগার মাঝে তাইন কিতা কইছইন জানো নি? তুমি কুনু চিন্তা করিও না, আমরা সকালে 7টা নি, এর আগে যাইমুগি। এখন তো যাইতাম পারলাম না, কাহিনী অইছে অউ শয়তানির কারণে, তাই আটকাইছে, বিয়াত যাইতাম না, আমি তো ইখান ছাড় দিতাম না ভাইসাব। আমার জানে কর কিতা জানো নি? তাইন যদি আমার বড় ভাই নায় অইয়া গুরু ভাই অইতা, তে তানরে আমি বুঝাইলাম অনে যে কত ধানে কত চাউল। একবারে ঠিক রে ভাই রে ভাই। আমি তো বিষ খাইয়া বিষ হজম করলাম, করতামটা কিতা, করলা কিতা তাইন? করলা কিতা? দুইটা মানষরে রেডি করাইয়া তাইন নাই, তাইন নাই। ছোট ভাই রে বা, ছোট ভাই, তুমারে আমি কিতা কইতাম? এক কাম করো, তুমি তো আমার লাগিও কষ্ট করি নানি অউ পাঞ্জাবি ফিনছো, পায়জামা ফিনছো, বিয়াত যাইতায় করি, বিয়া তুমার কপালো নাই। এক কাম করো, তুমি ঘরো যাও গিয়া, ওটা খুলিলাও গিয়া। আর তাইন আউক্কা, আইয়া আনলে বাদে দেখবায়। কত আশা করছিলাম, এক সপ্তাহ আগ থাকি পাঞ্জাবিটা ইস্ত্রি করিয়া ঘরো আনিয়া থইছি। নিজর তো আর বিয়ার কুনু খবর নাই যে তালই ঘরর ভাইর বিয়া খাইতাম। ইস, আমার ভিতর ছিড়ি যার। ভাবি, এক কাম করি, আমি যাই অখানো মাঝে গিয়া অউ শয়তানির গেছ থাকি ভাইরে ধরিয়া আনিয়া কইমু যে ইতা কিতা হালত লাগাইছো, হ্যাঁ? আমি এক কাম করি, যাই আমি। তুমারে আমি না করছি না নি? আমিও যাইতাম না, তুমিও যাইতায় পারতায় না। এর পরে কিতা অইবো জানো নি? ই বিয়ার উসল তো তান পিঠ থাকি লইমু, লইমু। আর আরেকটা জিনিস চিন্তা করি দেখো, আমার হউর, হউরর তো কুনু খবরও নাই। ভাবি, কিতা কইতাম? পানি ছেদ মারলে আটুত পড়ে। অয়, অয়। আমার বাপ, আমার ভাই। অয়, অয়। আমি জানি না নি তান তানর খাইছলত। একবার। আগর আল যেবায় যায়, পিছর আল তবায় যাইবো। হ্যাঁ। যেমন আমার ভাই, তেমন আমার বাপ। অয়। অয় দেখছো নি? তান একটা কাণ্ড জ্ঞান আছে নি? তাইন যে বারইয়া গেলা। বুলে তারা, তাইন তো জানইন আমরা যে বিয়াত যাইতাম। ও! বুলে আমি আইয়ই বাড়ি খানো। তানও কুনু খবর নাই। এক কাম করি ভাবি। আমি এক কাম করি, আমি কুন্তা বুঝবার দিতাম না। আমি যে আগে ইশারা দিয়ে দেখি বাইরে লই যাইতাম পারি। আচ্ছা, আচ্ছা, ঠিক আছে, আচ্ছা। আমি যাই। আচ্ছা। ও ছোট ভাই, 1 মিনিট উবা। কিতা? গিয়া তোমার হুরু ভাই, মানে বড় ভাইরে কিতা কইবা তুমি? আহা, আমি নু কইলাম, ইশারা দি ডাকিয়া নিলাইমু, কুন্তা বুঝবার দিতাম না, আমি লইয়া আইতাম দে। আচ্ছা, ঠিক আছে। ও ছোট ভাই, আর একখান কথা, যদি মানে জিকায় যে তোমার ভাইর কাছে কিতা আমার বিষয়ে কিছু গেছো নি? আহা, ইতা তো কুন্তা মাততাম নায়, আমি ইতা ধরাও দিতাম নায়, বুঝবার দিতাম নায়, আমি গিয়া মানে ছলে বলে কলে কৌশলে লইয়া আই না কেনে ভাইসাবরে। ও ছোট ভাই, আর একখান কথা। আল্লাহ, কিতা? ও ছোট ভাই, তোমার আল্লাহর দোহাই লাগে রে ভাই, ইলা কুদাম দিও না, আমার হার্টো এমনেও সমস্যা। হুনো, তাই যদি আমার কথা কুন্তা জিকায় না নি, কইও না রে বাবা, ই কলে কৌশলে তোমার ভিতর থাকি মাত নিবো গি, আমি কেন জানি। আল্লাহ, আল্লাহ, আল্লাহ। আমি নাকেদি ভাত খাই নি? না। আমার বুঝ আমার গেছে আছে। আচ্ছা। আমার গেছ থাকি কথা লইলিবো আর আমিও কই দিমু বেলবেলাইয়া। তুমি কিতা মনো করলায় আমারে? আচ্ছা, কই। আমি যখন তোমারে কইলাম যে আমি ছলে বলে কলে কৌশলে বাইরে লইয়া আইরাম, এর বাদেও তুমি আমারে খালি পিছে টানো, পিছে টানো, আচ্ছা, আমার ভুল অইছে। ও ছোট ভাই, ও ছোট ভাই। ইস রে, আল্লাহ, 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 কিতা, কিতা, কিতা অইছে? ও ছোট ভাই, আর একখান কথা। আর একখান কথা। কিতা? আমারে নানি, তাইর কাছে ছোট বানাইও না। সব সময় আমি যেলা তোমার কাছে বড়, অলা তাইর কাছে আমারে বড় রাখিও। শোনা ভাই। আমি করতামটা কিতা কও? মানে আমার কথা নানি, এমন কুন্তা কইও না যে আমি ছোট অইবো। আল্লাহ, তোমার পাও খান্তা ধরছি। তে আর আমি বিয়া না, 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 হ্যাঁ? শোনা ভাই, শোনা ভাই, না, আমার ভাই কত তে আমারে যাইবার দেও। আচ্ছা। সব সময় যদি তুমি অনো নষ্ট করিলাও না, ইস রে, তে আমি আচ্ছা, ছোট ভাই, আরে, ও, না, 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 যাও, যাও। ও ভাবি, ভাবি, দিদার ভাই কই? কান্দে দিয়া কিতা করতা? দরকার আছে, কই তাই? তাই বাড়িত নাই। হ্যাঁ? আরে। দরকার আছে তো। আরে ভাই, দরকারটা কিতা জিগাইরাম কও না কেনে? ইয়া আল্লাহ, কইবার দেও তে, অত উড়াতাড়া করিও না, মাতবার দেও, ঘটনা আগে হুনতায় না নি। ও ভাবি, দরকার কিতা তোমারে কইয়া আমরার লাভ নাই, বুঝছো নি? তাইন গেছইন কই অখান কও। ও, অখানতা কইলা, কই গেছইন ভাই, খবরটা জানিলে। সময়টা খুব শর্ট আমরার। আমারে কওয়া যাইতো নায়। আচ্ছা, ঠিক আছে, কওয়ার দরকার নাই। তাইন আছলা কাইল রাইত আমার কান্দাত। সকালে 10টার সময় উঠিয়া পাগলর অইলাখান বারাইয়া গেছইন। হিকানো গেছইন না, গেছইন না, এর কুনু খবর আমি পাইছি না। ও, হিকানতা কই, কই গেছইন অখানতা কও চাইন। ভাবি, সংক্ষেপে কও রে বা। ইস, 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 ইস। ভাঙ্গা কইলে তো বলদেও বুঝে। তান বড় বউর কাছে, বড় বউর কাছে। ইস, হায় রে হায়। এক ঝামেলা করলাম। ইগুর গেছে গেলে কয়, ইগুর গেছে নাই। আর তোমার গেছে গেলে কয়, তুমি নাই। কার গেছে পাইতাম তে, পাইতাম কার গেছে? সঠিক খবরটা দেয় না কেউ রে বা। আমার মাথা কাজ করে না। পাগল নাচবো এখানে দুইজনে। সমস্যা কিতা? আমরা মহা সমস্যাত পড়ছি। ইগুর কান্দাত গেলে কয় নাই, তোমার কান্দাত গেলে তুমিও নাই। তে গেছেটা কই? হিগু কিগু মানে বড় বউ? বড় বউর কান্দাত গেছলা? জি অয়, জি অয়, জি অয়। তে তাই তো কই, সকালে উঠিয়া গেলা তাইন তানর বড় বউর কান্দাত। ও নাটক দিলাও, দায়িত্ব আমরার গেছে দিলাও, গেল কই তুকাই আমরা বার করতাম নায় নি। এরে ভাই, আপনারা দুইজন সম্পর্কে দেওর লাগইন, অলান থাকউক্কা, আমি আপনারার ভাবির সম্মান দিয়া মাতুক্কা। ভাবি রে গো, ও হাছা কথাখান কইলাও, দিদার ভাই কই গেছইন? জানি না রে ভাই, জানি না। আমার বউত কাম আছে, আমারে কামে ডাকের। তুমাতান মাতর জবাব দেওয়ার সময় নাই। ও ভাবি, কথা হুনো, রাগ করিও না, রাগ করিও না। আমরা আসলে মহা একটা সমস্যাত পড়ি গেছি। দিদার ভাই কই আছইন? হাছা কথাখান কইলাও। কও, আপনারা দুইজন কুন সমস্যার মাঝে পড়ছইন? অখান তো আমারে কউক্কা, দেখি আমি সমাধান করতাম পারি কি না। আমার জামাইরে যেহেতু পাইরা না, তে আমিও দেই সমাধান করিয়া, কউক্কা আমারে। ভাবি গো, কইরা কিতা সমস্যা তোমারে কইতাম, হুনতায় নি? তাইন অইলা আমরার একটা ফান্ড আছে, ফান্ডর ক্যাশিয়ার অইলা তাইন। সমিতির, সমিতির। ও তো, ফান্ড আর সমিতি এক কথা রে ভাই, মাথা খাইস না। সমিতির সম্পূর্ণ টেকা তোমার জামাইর গেছে তো, বুঝছো নি? এখন তাইন ওটা এখন সম্পূর্ণ টেকা তাইন ভাঙ্গি লইছইন, খরচ করিলছইন। মানষে তো আমরার গুস ছিড়িয়া খাইলা। যখন গেলাম বড় বেটির কান্দাত, বড় বেটির কান্দাত গিয়া কইলাম, "দিদার ভাই কই, টেকা পয়সা কিতা করছইন?" কইন, "সব টেকা বুঝি তোমার তলে খরচ করছইন।" অখন আমরা কই যাইতাম? আমরার টেকা পয়সা ভাবি, তোমার কাছে যদি থাকে নায় নি, তে আল্লার ওয়াস্তে দিলাও রে গো টেকা গুনতা। আমরা বড় বিপদো আছি, মানষে আমরারে ছিড়িয়া নের গি। আমার তলে সারা টেকা খরচ করিলিছে, থাকলে না করতো। সারা বউরে দিয়া, বড় বউরে দিয়া শেষ করতে পারের না, আর আমার তলে। হুন রে ভাই, ইগু একটা বাটপার। বিয়ার আগে বড় বড় আত পাও দেখাইছে, বিয়ার পর থাকি নানি আমারও চালানি লাগে সোনার চান্দে। আর মানি ব্যাগ একটা কমডর সিফাত, ইখান আর কুনুদিন আমি দেখতাম পারি না। ও ভাবি, আমরার মনে অয় জানো নি কিতা, ওই যে টেকা পয়সা গুনতা দিদার ভাই সব তোমার তলে খরচ করছইন, নাইলে দিদার ভাই আগে তো ইলা আছলা না। কি দুই নম্বর বিয়া করলা আর দিদার ভাই একবারে ফুক্কা অই গেলা। মুখ সামলাইয়া দুইওটা মাইনষে মাতিবায়, আর নাইলে অউ তো দেখরায় নানি, ফাতিল একবারে মাথাত ঠাই করি দিলে। ইয়াল্লা, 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 ভাবি, কত বড় সাহস, আমার জামাইয়া বুলে আমারে বিয়া করিয়া নষ্ট অই গেছে, কত বড় সাহস। ভাবি, একটা এই, কিতা? না তো, ভাবির তলে যদি খরচ করতো বেটা, তে তো সোনার ইমিটেশন। হ্যাঁ, দেখ, সোনা একটা সোনার আছে, সোনা থাকলো নে। ভাবি আসলে মাথায় কাম করের না, বুঝছো নি? আমরার সমিতির কথা বুঝো। সমিতির টেকা গুনতা লইয়া কই গেলা? এগুলো কই মুখ বন্ধ করতে, বের বের বন্ধ করে না কেনে। আমি কই রে ভাই, তুমরার ভাই নানি হি, বিয়ার আগে যতখান টাউট আছিল, কইরায় নানি, ও অতখানউ রইছে, কিন্তু তুমরার সামনে টাউটামি দেখাইছে না। আমি তুমার তানরে কই এখান কথা, আমি তো বউ নানি, আমি সবটা বুঝি। আমি বিয়ার পর থাকি পাই, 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 পাই করি আত খরচর টেকা দেই তানরে। তারপরে তাইন খরচ করইন। আমারে আইজ পর্যন্ত একটা টেকা দিছে না। তুমার তানরে হাছা কথা কইরাম। আচ্ছা, করছে না। দূর বেটা, চুপ থাক, আম্মাদি। ভাবি, একটা কথা কই, আসলে কিতা নায়, আপনারে খুব সুন্দর লাগে। এখন একটা কথা, হাছা এই, এই, এই। আপনে কিতা ঘরো কুনু লুকাইয়া উকাইয়া থইছইন নি, যেমন সোনা বা টেকা পয়সা কিচ্ছু ভাইয়ে দিছলা লুকাইয়া ট্রাঙ্কর ভিতর থইছইন নি? বুঝরাম, ভাবি সুন্দর লাগে, অতা হতা কইয়া যদি ভাবির কাছে থাকে আর ফাম-ফুটকি দিয়া যদি খবর লইলিতে পারো, হে? না রে ভাই, নাই। ফুক্কা আমি। যাও সোনা গয়না আমার মা বাপর দেওয়া এক জারা আছলো আমার কাছে, তাও সোনার চান্দে, ও হনো ব্যবসাত লাগাইতাম, হো হনো কিস্তিত লাগাইতাম, ও অতা করতাম, হতা করতাম কইয়া সব বেচিলাইছে। এখন খালি অউ এক জারা নাকফুল বাকি আছে, ওগু কুনদিন টান মারি নিবো। এরপরে মজার কাহিনী হুনো, কইলায় যদি বাড়িত আইতায় নানি, 1000 টেকা আছে নি, কে আইমু, আত একবারে খালি, তে 500 টেকা দিবায়নি, পরশু দিন দিলাইমু। অলান করি আমার জামাই আমারে ফকির করে। ওয়াল্লা, ও মাই, ও কিতা কইলায় গো ভাবি, হে? এখন আমি সমিতির মানুষরে কিতা বুঝ দিমু, হে? আল্লাহ গো, আল্লাহ। ও, আমি ইতা লইয়া চিন্তা করি কেনে? আমি বুঝলাম না, হে? আমার তো চিন্তা করার কিচ্ছু নাই। ইখানো আছইন, সভাপতি আছইন, সেক্রেটারি আছইন, তারা কিলা বুঝ দিবা, তারা বুঝ দিবা না। কারণ চুর চুরটারে বইন কেনে ক্যাশিয়ারে। হয়, হয়। ও ভাই, ও একবারে ঠিক কথা কইছো। আমরা ইতা লইয়া কেনে চিন্তা করতাম? তারা সভাপতি অইছে, তারা বুঝবো নে। আমরা ইতা চিন্তা করার দরকার নাই। আমরা সুজা সুজা গিয়া কইমু, দিদারে আমরা পাইছি না। যাই হোক, অতক্ষণে দুইজনে বুঝছো। এখন যাও আর গিয়া কও যে কারে কিতার দায়িত্ব দিছলায়, বেটা ভাগি গেছে। আর যদি বাড়িত আয় নানি, তে আমি কইমু নে যে ক্যাশিয়াররে খুজিয়া দুই ভাই আইছইন ছোট ছোট। হয়, হয়, হয়। ও ভাবি, কইরাম, যে গেরান করে, ইটা বিদেশি সেন্ট। ইটা মারছইন নি, ভাই? হয়, আমার খালার ঘরর ভাই দুবাই থাকি। ও আচ্ছা। আগে বালা বাক্কা গেরান আর বে ভাই, ওই। আইও রে ভাই, তোর মনো রং ও ভাবি, যাই কি? রং লাগছে না? সালাম আলাইকুম। ওয়ালাইকুম সালাম। ভালা থাকবা? জি। কইদিন আইলে আমি তো পেয়ে গেছি। আচ্ছা রে ভাই। কামাল আমার নাম। ওকে ভাই। আচ্ছা, বাই। ওকে ভাই। ভাতর পচা মারর গন্ধ করে, আর কর কিতার পারফিউমর গন্ধ করে। বাপর কুত্তে পারফিউমর ঘ্রাণ পাইছে। ও মাই, মাই গো, আমি তুমারে কিতা দি বুঝ দিতাম গো, এমন এক বেটার ঘরো বিয়া দিছো, না শান্তি পাইরাম, না কুন্তা পাইরাম গো। ও মা। আব্বা, আপনে আইছইন, আপনে বালা আফতা করে যাউক্কা গি। আপনার লগে আমার কুনু মাত নাই, সব মাত অইলো তান লগে। আমার ভাইর বিয়া আমি খাইতাম পারছি না, সারা উসল করমু তান পিঠ থাকি। আব্বা, তুমি যাইও না, তুমি জাগাত খাড়া থাকো আব্বা। আর নাই একটা ওলা মাত তো রাগ করে আর প্রেম করবো। শরীর তো না আটি উকুলটি বাচ্চা ফালাই দিবো এটাই আব্বা, তুমি যাইও না। ও বেটি, আসলে হে ঘুমাই গেছিল, বুঝছো নি? 10টা কুনবা বাজছে, হে কইতো পারতো না। আব্বা, আপনারে নু কইলাম, আপনে সম্মানী মানুষ, আমার মা বাপে আমারে কুনু সময় বিয়াদবি শিখাইছইন না, আপনে বিয়াদবিটা করাইন না, আপনে ইনোর সাথে সাথে হরক্কা। আব্বা, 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 ও আব্বা, আমি কইলাম, আমি কইলাম, আমি কইলাম, আব্বা, আব্বা, লা ইলাহা ইল্লাল্লাহ, সুবহানাল্লাহ। আব্বা, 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 আব্বা। ইয়া আল্লাহ, ছাড়ো বেটি, ছাড়ো বেটি, ছাড়ো। আব্বা, ছাড়ো। আব্বা, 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 আব্বা। কইলাম তো আপনে সম্মানী মানুষ, সম্মান আছে। কইলাম, কইলাম, কইলাম। আব্বা, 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 কইলাম, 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 কইলাম। এটা তোমার চাল না, এটা তো সব চাল করাইছে ও শয়তান নিয়ে। না, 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 আমি ঘুমাই গেছিলাম, আমি ঘুমাই গেছিলাম, আল্লাহ দোহাই। ঘুমাই গেছিলাম। ওই, ওই, বিশ্বাস করো। ঘুম পাতাইয়া থইছে, তাই না, না। সবাই একটা দিছে, ও ভাই একটা দিছে। না, না, না। আর মাথা আটাইয়া দিয়ে ঘুম পাতাইছে, তাই না? না, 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 আমি ঘুমাই গেছিলাম, ঘুমাই গেছিলাম, হাছা কথা কইলাম। আর হাছা কথা যেমনে ও আব্বা গো। মাই গো, আমি ইতাত নাই। এ হারামজাদা, তুই বিয়া করছ না, ও খা, তুই খা। না, না, আমি কইলাই, আমি কইলাই, আমি কইলাই, আমি নাই নি। আমি ঘুমাই গেছিলাম। রাতকে নাই নি মোবাইলো, অত সিলেটি নাটক দেখি দেখি নাই নি। আর দেরি অই গেছে। এর লাগি আমার ঘুমাইতে লেট অইছে। আর ঘুমাই গেছি নাই নি, আর কেমনে 10টা বাজছে আমি জানি না গো, বউ বিশ্বাস কর। ইগুর কুনু যুক্তি নাই, কুনু চাল্লা নাই রে বউ, বিশ্বাস কর, আমারে মারিস না, কুনু কুনু। কিতা? তুমি ওটা কইবায়, আর আমি বিশ্বাস করিলিমু। যতটা কও না কেনে আমি বিশ্বাস করতাম না। কারণ অইলো গিয়া, তাই শয়তান নিয়ে তুমারে বুদ্ধি দিছে যে তুমি মোবাইল দেখো, ওটা দেখো, চা এক কাপ খাও, কইয়া কইয়া তুমার ঘুম কাড়িলিছে। আর লেইটে ঘুমাইছো, আর এখন আমি আমার ভাইর বিয়া দিতাম পারছি না, ইনা তো ছাড়তাম না। তে আর তুমি খাও উড়া। না, আমি যাই। ও বাইলা নাই। হে রে, ও ভাই রে, বাবা, তুমার বাপর দুয়াই রে। ও বাবা। এ ভাই হুনো, কিতা? তুমার কি আর কিতা? এটা কথা, এটা কথা, কিতা? এটা কথা, এটা কথা। কিতা কইতা? কই, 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 কই। ছাড়তাম না। কইলজার ভিতর গাতি রাইখমু তুমারে। দূর, দূর, দূর। বলা। বুড়ার কাতারো আইয়া যে তোমার খাইছলত বদলাইতে পারছো না, গান গাইয়া আমার মন কাড়িতে চাও না নি? ও, বউ রে, তোর সবটা বাদে, আমি তো জামাই নাই। জি না। জামাইরে মারা হারাম রে। জামাইর মুখে বড় বড় চোখে চাও। জামাইয়ে আরেকখান বিয়া করাও হারাম। না বে, চাইরখান করা যায় বেটা। না, না, করতাম না। আমি শরীয়তর কথা কইছি, শরীয়তর কথা কইছি। আমার কোন জিনিসর অভাব আছিল? তুমি কিতার লাগি দুশমনি মিটাইছো আমার অখান কও? আমি কোন জিনিসর অভাব দিয়া রাখছি? খালি অখান আগে একটা বাচ্চা কাচ্চা অর না, ও দুঃখে গিয়া তুমি বিয়ার অখান করছো। আমি কইছি, "যাও, তোমার যেছাতা করো, কোনো সমস্যা নাই, তুমি টাইম মতো বাড়ি ঘরো আইও যাইও।" এখন যে তুমি আমার ভাইর বিয়াত যাইতে দিলায় না, আমি গাঁও গিয়া মুখ দেখাইমু কিলা? ই শরম তো খালি তোর নায় গো বউ, ই শরম তো আমারও বেশিরভাগ। কারণ আমি আমার হালার বিয়াত আমি যাইতাম পারছি না। আমারে কত তরে কইয়া দিছে রে, আয় রে, আয়। আতে মুখে কইছে, আতো ধরিয়া কইছে, মুখ দি কইছে, কান কইছে। কিন্তু গো বউ জানোস নি, একটা হাছা কথা কইতাম। আমি সিলেটি নাটক দেখাত লাগিয়া নাই নি, আমার রাইত কেমনে দিবা 7টা অই গেছে। আর ও এক ঘুমে রায় সকাল 10টা অই গেছে, এর লাগি আমি যাইতাম পারছি না, তারা গেছে কেন মাফ চাইলে নি একবার। সোনা বউ রে গো, তুই আমার লগে তুই মনে করতে দিস না। এখন ইখান মানিয়া কিতা অইবো? না, না, তাই আমার সেটা তোরে ডাকছে তো। ডাকছে, আচ্ছা, বাদ দাও, ভালো। তুমি এক কাম করো। ও, যাও, এবার হইছে না নি, আমরা গিয়া কইমু রাস্তাত গাড়ির সমস্যা। তোমার লাখান অত বোকা মানুষ না, সব চালাক, বুঝছো নি কথা? আচ্ছা, তারেক কই? তারেক আর কই? তারেক রে। এই রে, হয় তোমারে তুকাইয়া গেছে ও বাড়ি। এই, সর্বনাশ করছস রে, এই বাড়ি যে গেছে, ওটা ইখানে গিয়া কোন হাসপাতাল আরে, ওই যে আস্তে দেখি, ও সব সময় আমার হার্টের সমস্যা, এর লাগি কি অত তো হয়? আচ্ছা, তুমি তো চিল্লাই আমার কথা বলো, আমি জানি না, আমার ভাই। ভাবি, ও ভাবি, ভাইসাব কই? ছোট ভাই, আপনি? তাইন তো নাই, তাইন তো সকালে গেছইন বাড়ি। কিতা মাতো নাই? কই তাইন? রাইতো না আছলা না নি? রাইত তো আছলা, সকালে 10টার সময় বাড়ি গেছইন। বাড়িত গেছইন নি? কিওর বাড়িত যাইতা? অপেক্ষা করতে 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 এর মাঝে তান ফোন বন্ধ। ফোন দেই সুইচ অফ দেখায়, ফোন দেই সুইচ অফ দেখায়। এখন কই গেছইন কই না, আমি কই গিয়া তুকাইতাম? আমি তো জানি ওখানো, এর লাগি তো আইছি আমি ওখানো। ও ছোট ভাই, কথাটা তো চিন্তার বিষয়। তাইন ফোন ধরতা না মানে, ফোন বন্ধ মানে? আমি তো বুঝলাম না। জানোইন নি, আমারে কালকে রাত্রে আইয়া কইছইন, 7টার সময় তানরে ডাকিয়া দিতাম। আমি 6টা থাকি ডাক ফালাইছি মানুষটারে। মানুষটা খালি কইরা, "উঠরাম, উঠরাম।" কইতে কইতে 10টা বাজি গেছে। ও বাদে ফাল মারি উঠিয়া পাগল পাগল অইয়া বারাইয়া গেছইন। ইস রে বা আল্লাহ, আমারে এমন একটা পেরেশানিত ফালাইছো। আচ্ছা দেখো চাই, তোমার একটা কাণ্ড জ্ঞান থাকা দরকার না নি? 7টার সময় আমি রেডি, বড় ভাবি রেডি। রেডি তান হালার বিয়াত যাইতা। ওই, ওই, ওই। ইনো মাঝে আমরা গেলে গিয়া তানরে গোসল করানি অইতো, রেডি করানি অইতো। ও জাগাত তাইন কছাইন এমন এক ঘটনা ঘটাইছইন, হি বেটি তো এমন অবস্থা, তানরে দুই টুমা করবো দেখবায় নে, তানরে পাইয়া হারলে। তাইন কিতা মনো করছইন, পুতুল খেলা নি ইতা? আর সব জাগাত তাইন পাতলামি করইন। আমার মনে হয় বাড়িত গেছইন। বাড়িত গেলে আমিও আইলাম মনে, তুমি কও চাই। আমার মনে হয় আপনে আইছইন যে বায় নানি, তাইন হবায় আইছে। হিবা কেনে যাইতা, রাস্তা তো একটা, আমিও যে রাস্তায় আইছি, তাইন তো গেলেও রাস্তায় গেলা অনে। দেখো রে ভাই, ই বেড়াছেড়ার মাঝে আমি নাই। তোমার তান প্রত্যেক দিন একটা ঝামেলা থাকে, আর তোমার ভাইয়ে ঝামেলা লইয়াও আয়। আমার মা অসুস্থ, কাম কাজ আটাইয়া আমি যাইতাম আমার মারে দেখাত। আমারে যাইবার লাগি দাও, আর ইতা বেজালো আমারে ফালাইও না। বুঝলাম না, এক মাত্রে ঘুরাই অন্য বায়দি নও কেনে, তোমার উপরে নও কেনে? আমি তোমারে কুনতা কইলাম নি? বেড়াটা তো তাইন লাগাইছইন। আমি তোমারে অখানতা কইলাম, তুমি যদি সকাল দিলাইতায় বা তোমার কান্দাত যদি আইতা না, তো ই বেড়াটা লাগে না। ইতা কুন জাতর মাত মাতলায়? সপ্তাত তিনবার আইন না আমার বাড়িত, এরপরেও তাইন আইতা নায়। বাড়িত যে তান যাওয়ার দরকার আছিল, আমি তো ডাকছি তানরে, আমার তো কুনু দোষ নাই। তো ইগু তোমার দায়িত্বে পড়ে না, যেহেতু তাইন আইয়া কইছইন তোমারে যে আমার 7টার সময় দরকার, তুমি একটু ডাকিয়া দিলাইও। ডাইক্কা দিছি রে ভাই, আর কিতা করতাম এখন? এখন ওই যে বেড়াটা লাগছে, আমার তো মাথায় কাম করের না। এর বাদে তুমি তাইন দেখবায় নে, ইগু সামাল দিও এখন। আমি কিতার লাগি সামাল দিতাম? সামাল দিলে তুমি তাইন দিবা। আরে খাইছে, আমি আমার বাড়ি ঘর লইয়া আছি, তোমার ভাইরেও আমার চালাইন লাগে, তোমার তানরেও আমি চালাইমু, খাইয়ার কাম পাইরাম না, যত পেরেশানি আমার। ও ভাবি, ভাবি, বারোই আও না গো, দেখলে এখন চিনবা। কিতা অইছে? কই গো, ভাই কই? হি বেটিয়ে কইলো অনো আইছইন, অখন কই অনো আইছইন নি, ঘরো নি? আইছলা, বারাইয়া গেছইন গিয়া। হ্যাঁ? বারাইয়া গেছইন গি? হ্যাঁ। ভাবি, ও ভাবি, আমরারে কিতা তুমি কিতা ফুতুল মনো করছো নি? যেমনে ইচ্ছা এমনে নাচাইবায়, একবার ও বাড়িত, একবার ও বাড়িত, কিতা পাইছো? এরে, কইছো না নি? আমরা যে আইছলাম, ইখান কইছলায় নি তানরে? যে ফাউন্ডর টেকা যে দিতা, ইখান কইছলায় নি, হুনাইছলায় নি তানরে? ইয়া মাবুদ, আমি কিলা কইতাম রে ভাই? তাইন আইছইন আমার পরে তান লগে আমার একটা বিষয় লইয়া বেজাল অইছে। অখান লগে শেষ অইতে অইতে গিয়া শেষ অই গেছে, তুমরার কথা কইতাম পারছি না। ভুলি গেছো তো? কুনু অসুবিধা নাই, যে সময় পুলিশে আইয়া কমরো রশি বান্ধিয়া টানি টানি লইয়া যাইবো, অউ সময় মনো এ ফাহিম, ফাহিম, একটু, একটু। হুনো ভাবি, তুমারে সম্মান দিয়া মাতছি, অতবেল সম্মান দিছি, বুঝরায় না, ফান্ডর টেকা মারিয়া খাইছইন, সমিতির টেকা। যখন পুলিশ আইবো, হ্যান্ডকাপ লাগাইবো আর টানি, টানি, টানি যখন নিবো, বুঝবা তখন ফান্ডর টেকা মারিয়া খাওয়া কি জিনিস, বুঝছো? আচ্ছা রে ভাই, আমি তারা কামালা কইন যেন আমরা আইছলাম। আচ্ছা। আর না কিন্তু রেডি। আচ্ছা। টেকা মারিয়া খাইলিছইন নি? পুলিশে আইয়া কোমরো দড়ি দি টানিয়া নিবোগি, হ্যান্ডকাপ লাগাইয়া। মরউক কেনে? সব টেকা নিয়া তাও পাইলে নেউরিরে খাওয়াইছইন, আমারে তো আর খাওয়াইছইন না। মাতো না বা। কি মাত এটা? মাতো, আইলাম কিতার লাগি? মাতো তুমি না। ও দিদা, জি। তুমি মাতো। ভাবি মাতো। আমি কিতা মাততাম? আমি কিছু জানলে না মাততাম, আমি তো কিছু জানি না। সীমা, দেখো, আমি তুমার জামাই, তুমারে আমি বিয়া করছি ইসলামী শরীয়ত মোতাবেক, তুমি আমার বউ। তুমি আমার পরিবারো এমন কুনু কিছু ঘটাইও না, যাতে সবর গেছে আমারে শরমিন্দা অওয়া লাগে বা প্রশ্নর সম্মুখীন অওয়া লাগে। আর তুমি কিতা এমন কুনু কিছু করছো নি যে আমার পরবর্তীতে শরম পাওয়া লাগবো? দেখো, লুকাইও না তুমি। কিতা মাতরায়? মাতর তো কুনু আগামাথা আমি এমনেও বুঝরাম না। এরপর আমি কিতা ঘটনা ঘটাইতাম? আমি কেনে ঘটনা ঘটাইতাম? আব্বা, বুঝলাম না রে, মাতুক্কা। ও বেটি মাই, তুমি মাতো না। ও তারেক, তুমি মাতো। আনলাম তুমারে লইয়া আইলাম, কই তুমি যেরা বুঝাইয়া কইবায় বিষয়টা, দিলাইলায় আমার মাঝে ঠেলামারি। আচ্ছা, আমি মাতরাম। ভাবি, বিষয়টা অইলো গিয়া, ভাই, আমরার ভাইসাব আর কি, তাইন একটা সমিতির ক্যাশিয়ার। আর সমিতিটা খুব বড় সমিতি, কিন্তু প্রচুর টেকা পয়সা আছে, আর সব তান লেনদেন, সব হিসাব নিকাশ অইলো গিয়া তান গেছে। এখন তাইন সব টেকা নিয়া, মানে তাইন কইতে কইরা আর কি, সব টেকা নিয়া তুমার ঘরো থইছে। এখন তাইন পাইরা না তুকাইয়া টেকাটা। আর ইনো মাঝে তো একজন দুইজন মানুষ না, ইনো বউত মানুষ অকল আছে। এখন যদি সুতা পরিমাণ বেশকম অয় আর তাইন হিসাব দিতে বেশকম করো, তে কিন্তু তান রেহাই নাই, তান অবস্থা খুব খারাপ অইযিবো। অউ বিষয়টা কইরাম আর কি, যে তুমি টেকা তাইন যে নিয়া থইছলা, লুকাইছো নি বা হরাইয়া থইছো নি? ওয়াল্লা, ই কুন গজবি মাত মাতরা ছোট ভাই? আমি তো কিচ্ছু বুঝরাম না। সমিতির টেকা আর ঘরো আইনা থইছো, আমি তো ইতার সম্পর্কে কিচ্ছু জানি না। কে রে? তুমি বাড়ি থাকি বারাই যাওয়ার পরে নু দুই ফুয়া আইছে, সমিতি লইয়া, সম্পর্কে তুমার ছোট ভাই অয়, কিতা যেন নাম কইলো, কামাল আর ফাহিম, অউ সমিতি লইয়াও মাতলো, বাক্কা টেকা তুমার কাছে থোয়া। তারা আইয়া মাতামাতি করছে, আমি তুমারে তো কইতামও পারছি না, কারণ তুমি বাড়িত গেছো না, আর আমিও বাড়িত আইছি। অউ টেকার মাত মাতরায় নি? সীমা, আমার ভাইয়ে যে কথা কইছে, একবারে হাছা কথা কইছে। বিষয়টা আসলে অইলো, আমি এত দায়িত্ববান মানুষ হিসাবে তারা আমার গেছে ই টেকাটা সমঝাইয়া দিছে। একটা বাক্কা কয়জনর টেকা আমি তুমার ঘরো, তুমার পালঙ্গো যেন আমি ফুতি নাইনি, অউ ডাইন সাইডে কিন্তু আমি টেকা মতো আমি থইছি। আমার আইলুদের মনে সীমা, দেখো, শরমর কিচ্ছু নাই, আমরা ফ্যামিলিগত মানুষ কিন্তু। যদি তুমার ভুলবশত কুনানো হরাইয়া থাকো বা পড়িয়া থাকে বা দেখিয়া থাকো, তো কইলে আমার বউত বড় একটা উপকার অয় সীমা। ইন্না লিল্লাহ, ইতা কুন জাতর মাত মাতরা, আজব গজবর মাত, আমি তো ইতা কুন্তাও কইতাম পারি না। তুমি কই ঠেঙ্গর তলে না, পাওর তলে না, মাথার তলে টেকা রাখছো? আমি টেকা পয়সা তো কুন্তা দেখছিও না, সত্যি কথা যেটা, কুনুদিন তুমার মানিব্যাগো আত দিছি না। টেকা আমি কই থাকি পাইতাম? দেখো তুমি কই রাখছো, আর এখন কইরা বিছনার তলে রাখছো। তুমি কই রাইখা ভুলি গেছো। আর আমি তো দুয়ার তালা মারিয়া আইছি। দরজা ভাঙ্গিয়া তো চুর হামানির কুনু কথা নাই। ও বেটা দিদা, বেটির মাত কথায় বুঝা যার, বেটি এর বাবা লুকাইছে না। দেখ রে বাবা, তুই কুনানো ভুল করছস নি? ঠিক আছে ভাইসাব, ভাবিয়ে যেখান কইরা, ইখানো তো ফালাইবার না। অতটা টেকা তুমি নিয়া ঘরো থইছো, তো এটলিস্ট কইয়া রাখতায় বা থানাত তো দিলায় না কেনে টেকা ইগু। তুমি কইরায় বালিশর তলে ডাইন সাইডে দি বিছনাত থইছো, ইনো মাঝে যদি টেকা থাকতো বিছনা উচা থাকলো অনে, ভাবির চউখো পড়লো অনে। তুমি ইনো মাঝে লাগে কুন্তা করছো। আর ভাইসাব দেখো, আমি কইরাম, ইতা মানষর টেকা, ইতা তুমার বা আমার টেকা নায়। ইতা লইয়া যে ধান্দা বান্দা ছয়ছাড়ি করো, বুঝলায় তো, জেলর ভাত খাওয়া লাগবো তুমার। অতার লাগি কইরাম, মনো করো কুনানো টেকা দিছো বা কুনানো থইছো। ও বেটা দিদা, তুই বেটির লগে মাত, মাতে দেখ কুনানো কিতা করা যায়। ও তারেক, আরে ও আমার একটা কাম আছে। বুঝলাম না। আয় বেটা, আমার লগে আয়। বুঝি তো কাম আছে, কইলে এবারে কইবায় না। আরে বউ, গেলে বুঝবে না। ভাবি, ভাইসাব, দেখিও জিনিসটা কিন্তু খুব বড় অই যায়, জটিল অই যায়, মানে কিন্তু চউখে পথ দেখতায় না। ভাবি, তুই খবর লও, কুনানো টেকা রাখছো। সীমা, দেখো, এখানে তুমি আর আমি। ইয়া তো দরিয়া মাথার দরকার কি? তোমার গেছে আমি জোড়া ধরে বইয়া তোমার চোখ কুনানো লাগে বাজে। দেখো না, আমার একটা করার শক্তি, আমি মরে যাবো, কিচ্ছু খাই না। আস্তে। বাড়ি মামা আইছইন, মামি আইছইন, আমার খালার ঘরো দুইটা ভাই আইছে। অর্থাৎ মেহমান, আম্মারে দেখা দিছইন। আস্তে মাতো, আস্তে মাতো। এনে কিতা করতা, বাথরুম পরিষ্কার করতা, বাথরুম ধইয়া গেছে। আরো, আইনে না, আমি পরিষ্কার করতাম না, আমি খাইয়া মরি যাই। হালকা খাইলে তো মরো যাই। ভিতর খান যদি যায়। অত দিলে মরি যাও, টেকা রাখছো কই, ওখান কই না। দূর, টেকা তোমার, তুমি তো না, তোমার ভালো বালিশর ডাইনে দেন টেকা থইছি। আচ্ছা, ওই, বিশ্বাস করো, সত্যি কথা, তোমার বালিশ দিয়া আমি টেকা থইছি, আই, ও, তুমি টেকা আমার আতো দিলে কিতা অইলো নে? আমার আতো যদি দিতা, তে টেকাগুলো আমি গিলি গিলি লাগে। ফালঙ্গি কার তোমার আত লাগে না নি? ফালঙ্গি মাঝে অত টেকা রাখে না, রাখছি না। আমার এটা, আমি আনুমানিক প্রায় 2 লাখ উপরে। ইন্না লিল্লাহ, 2 লাখ টেকা। 2 লাখ উপরে আছে। ঠেঙ্গর তলে বালি। দূর হ, আমি নাকি তানোর খান্দাত আমি দেখি। দূর হ, মাকাল, মানুষ অইতায় কোন দিন তুমি? তুমি মানুষ অইতায় না। তুমি আমার মজা করো। ঠিক আছে। আমি মজা করতাম মনে, যাও, এখন বাস খাও। হয় রে গো, হয় রে গো, বাস তো খাইতাম আমি। আমার তো বাস খাওয়ার সময় তো আইছে। আমার বাস আমার বাড়ি তুমি তুই যাই মাতারি করিয়া, আমি জানি। আয় রে হায়, আমার আল্লাহ তো কারো নাই, মরলেও আমার ঠান্ডা নাই। আমি জানি বালা ঠিকই আমার দুর্দশা দুর্গতি, আমার কপালো আমার জোর থাকবো। কারণ আমি জানি আমার দুর্গতিটা আমি ডাকিয়া আনছি। এর লাগি তো তুমি দরম দেখরায়, দরম দেখো, দাঁত থাকতে দাঁতর মর্ম বুঝরায় না। যেদিন চকুর সামনে তো আমি পড়ি দিমু বা মরি দিমু, এতটুকু বুঝবায় দিদার কতখান মূল্যবান আছিল। ওই যে, আহারে, দাঁত থাকতে দাঁতর কদর চিনলায় না। আমারে তো কদর দেখা লাগতো নায়। কি জাত দাঁত বা, যে দাঁত লড়ে, চড়ে, বেদনা করে, ইতা দাঁত তুইলা ফালাই দেওয়া বালা। টেকা অতটা, 2 লাখ টেকা রাখলাই গেলে হিতানোর তলে হি, মাখালর মাখাল কুনানোর, মানুষই দেয় কোনদিন, মরো না কেনে? আমি দেখিয়ার, আমি দেখিয়ার। আজ আমার সামনে। ওই তাই আমার দাঁত খোঁজ করি, কুমারা মরি দিব। আমি কেন না? আমার ভাই, আমার ভাই, আমি দেখিয়ার, আমার সামনে, আমি বললাম, তুমি চাইরায় নি, আমার বাপর বাড়ি মাইনষের কাছে আমার চুর বানাইতায় নি, শেষে কইবা আমি তোমার বাড়ি থাকি টেকা চুরি করি নিয়ে যাচ্ছি। তোরে কইছি না আমি চুরি করছস? তুমি আমার বাড়িত আইলায় কোন আহলে? এটা কোন কথা কইলে? আমার টেকা নাই অইছে, তোমার কিতা দরকার না, নাই চাইতো না, তোমার ভালো বলতে, তোমার ঘর থাকি আমি তোমার কাছে আইতাম, আমি আওরা যাইতাম নি? আওরা যাইতায়, কারণ টেকা বালিশর তলে রাখছো, আমার কাছে রাখছো না, ঘরর থাকি উন্দুরেও খাই নিতে পারে। আচ্ছা রে বউ, আমি একটা জিনিস বুঝতাম পারি না, তোর তো দেখি গা তো লাগে না, আমার হতাশা, আমার অশান্তি, আমার আরে, একটা জিনিস আসলে মনে হয় নিজে নিজে ভুল করলাম। দুই বিয়া করিয়া এমন দুর্গতি ঘটের আমার, আমি আর কেউ এটা খান্দা না। ইয়ে, আমি একটা জিনিস বুঝলাম না, ইটা কান্দা কেনে? একটা কাণ্ড জ্ঞান নাই, একটা কমন সেন্স নাই, বিবেক বলতে তোমার কোনটা নাই, বুঝছো? অত স্বার্থপর তুমি। আমি কিতা করলাম? একটা সপ্তাহ ধরি কইলাম, "ভাবি, আমি বিয়াত যাইতাম, ভাবি, আমি বিয়াত যাইতাম।" একটা বেড়া বাইয়ে লাগাই দিলা। আমি গেলাম বাইরে দোকানে, ও ভাবি তুমি আইলায়, আমারে মুখখান দিও কইলায় না। আরে ভাই, কইতাম কিলাই, সময়টা আমি পাইছি নি, আমার রাস্তাত আরেকটা কাম আছিল, ও কাম শেষ করি আমি ডাকাত বাড়ি আইছি। বালা কথা ভাবি, তোমার রাস্তাত একটা কাম আছিল, আমরারে আনছো না, কিন্তু তো অসুবিধা কোনটা না। একটা কথা আমারে কও চাই, তোমারে আমি টানছিলাম নি যে আও গিয়া দেখি হুরু ভাবির বাড়িত নি ভাই আছইন, তুমি উঠিয়া কিতা কইছলা যে অগুর মুখ আমি দেখতাম নি, আমি ই বাড়িত যাওরা না। তো তুমি যে ছোট ভাবির বাড়িত গেলায়, আমিও তো জানি না, আব্বায়ও তো জানইন না, কিতার লাগি গেছলায়? আসলে কিতা কইতাম, রাস্তার মুখে আওয়াত না নি, আমি আরো কামে। আর একটা ধরি নি রে ভাই, আমার পেশাবে ধরি লিছে, ও উঠছি। আমি আসলে ইচ্ছা করি উঠছি না, তাইর বাড়ি যাওয়ার উদ্দেশ্য বারাইছি না কি। আল্লাহ মালিক, ই আমতা আমতা কররায় কেনে? আমি কিতা তোমারে কইলাম নি যে কেনে গেছো? আমি অখানউ কইলাম যে তোমারে আমি টানলাম, আও, তুমি গেলায় না, কইলায় ইগুর মুখ তুমি দেখতায় না। এর মাঝে গেছো গি আমি খবর পাইছি, ও কইলাম যে আখতা ধরি কোন এমন দরকার পড়লো তুমি গেছো। আচ্ছা, বউ, ইতা বাদ দেও, আমি তো আর ইতা কইতাম না, বউ, বউ, নো। ইতা আজারি মাত বাদ দেও। বউ, আচ্ছা, অসুবিধা নাই। আচ্ছা, বউ, ইতা আজারি মাত বাদ দেও। টেকা ইগুন কিতা করছো? টেকা? ও, না, কি আর টেকা? ইবায় যাইও না। আমি কইছি, কুনানো রাখছো অখান কও। টেকা নি? ওই, ওই। টেকা আছে, আমার কান্দাত আছে, আমি রাখছি। ও কিতাতে? ও আমি তোমারে কই একটা, তুমি বাজাও আর একটা লাগি কইছি যে রাখছো কুনানো, মানে আছে তো? ওই, আছে, মানে আছে। কোনো রিস্ক নাই তো? না, না, আমার কান্দাত আছে, কোনো সমস্যা নাই। আচ্ছা, ঠিক আছে। আপনারারেও কই, হারাইছি এখানো, আর তুকাইরাম আইয়া আর ওখানো, বুঝছেন নি? বিষয়টা বুঝছেন আপনারা?